제목 모닥불. 나도 너처럼 끝없이 타오르고 싶다. 장작불의 순수한 뜨거움이 나였으면 싶다. 다섯 손가락이 멋지게 연주하는 기타 소리에 젖어 지난날에 근사했던 추억의 영화 한 편이 내 머릿속 영화관에 개봉될수록 아름다운 그대를 간절히 훔치고 싶다. 허전한 날을 달래줄 감동의 엔딩 속으로 같이 그렇게 영원히 있고 싶다. 그럴수록 더 강렬하게 타고남은 듯해도 정열의 바람에 다시 불태워지는 이 밤의 마술이 부럽게만 한 그런 그대와 나. 우리도 그랬으면 싶다. 저 모닥불과 우리가 남들 눈엔 도저히 구별할 수 없도록 그대와 나는 이제 하나의 의미를 향하여 그 해답은 오로지 저 모닥불처럼 우리 마지막 남은 젊음이 활활 타오를 수 있다면 맛있게 익어만 가는 우리 사랑처럼 그대와 그 절정에서 쉬고만 싶다. 사랑하고 싶다.